ނުވާނެ ބަޣާވަތަކުން ސަރުކާރެއް އުފެއްދީމަކާ. ރާއްޖެ ވަންނަނީ ބޭރު ގައުމުތަކުގެ ޓުއަރިސްޓު. އިނގިވަޑައިގަންނަވާނެ 2010 ވަނަ އަހަރުވެސް، 11 ވަނަ އަހަރުވެސް އަދި 2012 ވަނަ އަހަރު މި ފެނުނީ ރާއްޖެ ޓުއަރިސްޓުންގެ އަދަދު މިދިޔައީ ކޮންމެ އަހަރަކު 16، 15% އިތުރުވަމުން. އެހެންނަމަވެސް މިހާރު މިދިޔަ ދެތިން ހަތަރު ދުވަހުވެސް މިދަނީ ދަށްވަމުން. ވަރަށް އުނދަގޫވާނެ ދުނިޔޭގެ ބޮޑެތި ޝަޚްޞިއްޔަތުތަކާ ދިމާލަށް އަޅުގަނޑުމެންގެ ވަޒީރުން ގޮންޖައްސަވާ ކަމަށް ވަނީވިއްޔާ، އޭގެ ނުރަނގަޅު އަސަރު އަޅުގަނޑުމެން އެންމެނަށްވެސް، އިހަވަންދޫ ބަދިގެތަކަށްވެސް ފޯރާ. އެހެންވެ އެ އަސަރު ފޯރާގެނެއް ނުވާނެ. އަޅުގަނޑު މި ދެންނެވީ މިސާލަކަށް ސަރ ރިޗަޑް ބްރެންސަން ދިވެހިރާއްޖޭގެ ވެރިކަމާ ގުޅޭގޮތުން އެއްޗެއް ވިދާޅުވީމާ، ދެން ދައުލަތުގެ ކޮންމެސް ވަޒީރެއްކަމަށް ވިދާޅުވާ ހުންނަވާ ބޭފުޅެއް މާ ހަރުކަށި ބަހުން އެއްޗިހިތައް ވިދާޅުވީމާ، މި ދުނިޔެއަކަށް މި ދިވެހިރާއްޖެ ނުވިއްކޭ. ދިވެހިރާއްޖެ ދުނިޔެއަށް ވިއްކުނީމާ ނޫނިއްޔާ، މި ރާއްޖޭގެ ޓުއަރިޒަމެއްވެސް، މި ރާއްޖޭގެ މަސްވެރިކަމެއްވެސް، މި ރާއްޖޭގެ ތަރައްޤީއެއްވެސް އަޅުގަނޑުމެންނަކަށެއް ނުލިބޭ.